মোহসেন আলীরে হইদি, আজিয়া যাইদ্দে, আর ন যাইয়ুম হনো মিক্কে। আজিয়া গরিত ফাইল্লে গইজ্জুম, নইলে নাই। বাইচ্চা অইতে দুই এক মাস দেরি অর। মানে ফথম মাসত হবর ন আইয়ের, দ্বিতীয় মাসত হবর ন আইয়ের, তৃতীয় মাসত হবর ন আইয়ের। আদি মাইনষে কি মনে গরিবো, 2-3 মাসর মইধ্যে হবর ন আইলে মাইনষে হইবো দে কিরে? নাই নি? এদিন আমার বাবাজানের একটা ওয়াজ শুনলাম, দুই ঘরের মধ্যে দুইটা সন্তান, দুই ঘরের মধ্যে দুইটা বাচ্চা, দুইটা বড় বড় গরু ট্রাকে করে মোহসেন আলীয়ে দিয়ে আসছেন। কোনোদিন শুনি নাই, কিন্তু কাকতালীয়ভাবে, কোইন্সিডেন্টালি, এর আগে আমি মোহসেন আলীয়ার মাঠে একটা ওয়াজ করেছি। মানে আমার জন্য আমার বাবা মেয়ে দেখতেছিলেন বিয়ের জন্য, আমি তখন চারপীর আউলিয়ায় খেদমত করতেছি। এখন আমার মেয়ে লাগবে, বড় বড় প্রিন্সিপালে দিতে চেয়েছে, কিন্তু আমি প্রিন্সিপালের মেয়ে বিয়ে করব না, কারণ আমার ঘরটা বড়, আমার ভাই বোন আছে। অনেক প্রিন্সিপাল আমাকে মেয়ে দিচ্ছে না। কেন? হয় ইতার ঘর বড়, বেশি হষ্ট অইবো আঁর মাইয়াত্তে। আবার কিছু প্রিন্সিপাল মেয়ে দিবার জন্য পাগল হয়ে গেছে। তাদের উদ্দেশ্য হলো কি? হয় আগে মাইয়া দিনি, তারপর ফোয়া ইবারে আস্তে গরি লই আইস্যুম। উগ্গোয় হইয়ে দে, তোঁয়ারে আন্দরকিল্লার মইধ্যে ফ্ল্যাট দিয়ুম। আঁই দি বাজি, ফোয়া তৈয়ার গইল্লো বাফে নি, আর তুঁই আঁরে লই যাইবা গই। হ্যাঁ? আঁরে তৈয়ার গইল্লো আঁর বাফে, আর তুঁই আঁরে এক মুহূর্তে লই যাইবা গই, ইবা হইল্লা হতা। এই জন্য মানে সিলেক্ট করতে করতে আমার অবস্থা মানে মাথার ঘাম পায়ে। শেষে একদিন কার এক্কান লইলাম, মাইয়া চাইদ্দে হডে, চুন্নাপাড়া। চুন্নাপাড়া আইবার সময় বক্তিয়ারপাড়া দি আইত্তারে। হ্যাঁ, কবিরের দোয়ান বক্তিয়ারপাড়া। আঁই হইদি না, না, এইল্লা ন, আঁই মোহসেন আলীয়া দি যাইয়ুম। মোহসেন আলীয়া দি আইবার সময় মোহসেন আলীরে হইদি, আজিয়া যাইদ্দে, আর ন যাইয়ুম হনো মিক্কে। আজিয়া গরিত ফাইল্লে গইজ্জুম, নইলে নাই। আজিয়া আর ফেরত আইতাম ন। তো যেনে নে দূরত মইধ্যে অই গিয়ে গই। আবার ফারান্নান ছোড আছিল তো, ঘরর বড় ফোয়া আছিলাম, অস্থির আছিলাম। বাইচ্চা অইতে দুই এক মাস দেরি অর। মানে ফথম মাসত হবর ন আইয়ের, দ্বিতীয় মাসত হবর ন আইয়ের, তৃতীয় মাসত হবর ন আইয়ের। আদি মাইনষে কি মনে গরিবো, 2-3 মাসর মইধ্যে হবর ন আইলে মাইনষে হইবো দে কিরে? নাই নি? এখন ডাইরেক্ট আবার একদিন নামাজ ফড়িয়েরে নিয়ত গরি ফেলাইলাম। ডাইরেক্ট অন্তরর নিয়ত গইজ্জি দে। আঁই হইদি হার মিক্কে, আঁই হইদি যিবায় বিয়া গরাই দিয়ে ইবার মিক্কে নিয়ত গরন ফরিবো। আঁই হইদি সল উগ্গো মানত গরি ফেলাইলাম। যদি আঁরে আল্লায় উগ্গো বাইচ্চা দে, আঁই বাইচ্চা ইবারে হাফেজে কোরআন বানাইয়ুম। আর মোহসেন আলীয়ার, আঁই তো ছোড মানুষ, হুজুরও বড় বড় গরু দিবো। এত্তে আঁর আব্বা অবসর লই ফেলি বা এই আঁর আব্বার 4 বছর বেতন বন্ধ আছিল নির্দিষ্ট হারনে। আঁই চঅরি গরিদ্দি ছোড, ইন আল্লায় যেত্তে আঁর আব্বার বেতন বন্ধ অইয়ে আল্লায় আঁরে এক্কান চঅরি মিলাই দি, মানে এক্কান ব্যালেন্স গইজ্জে দে আল্লার। তো আঁই ছোড মানুষ হিসাবে সল মানত গইজ্জি দেরি। তা আল্লার রহমতে যেত্তে মানত গইজ্জি ইয়ার ফরর মাসত হাম অই গিয়ে। হাম অইবার ফরে এহন এবার আঁত্তে কিছু অবহেলা অইয়ে। কি অবহেলা? আঁই ফোয়া ইবারে ক্লাস 5 ফইয্যন্ত ফড়াই। কিন্তু ক্লাস 5 ফইয্যন্ত ফড়াইদ্দি, ফোয়া ইবা হতন অসুখত ভুগের, হতন ইল্লর, হতন ইল্লর, ফাস গরিত ন ফারের, ফেল গরের, ইক্কেত্তুন উইক্কে নির। তই আঁত্তে মনত ফরেদ্দে, আঁই তো হইলাম তো ফোয়া ইবারে আঁই হাফেজ বানাইয়ুম। সল কিন্তু আঁর উয়ারে ফাটাই দি এডে খাদেমর হাছে, নিয়েরে আতত ধরাই দি আইস্যি। কিন্তু ওই কোরআন শরীফে শেষ ফইয্যন্ত চোখ হাডিয়েরে, হেফজহানাত ডর লাগে দেরি, হেফজহানাত আঁত্তে বেশি ডর লাইগ্যো আঁত্তে। কিল্লাই হেফজহানার হতা আঁত্তে হুনিলে এডে আনোয়ারাত ফইয্যন্ত হত ঘটনা ঘটিল। হেফজহানার হতা হইলে আঁত্তে ডর লাগে, এতল্লাই ফোয়ারে ন দির, কিন্তু ফোয়াত্তে অসুখ বিসুখ বেশি। শেষ ফইয্যন্ত তার উগ্গো মামু, ফারাইল্যে মামু, ফড়াদ্দে হয়েকজন লইয়েরে, ইবার হাছে দি। ইবার হাছে দি 3 মাসে নাজারা শেষ, 6 মাসে হেফজ শেষ। ইয়া দৌড় গরের। তই হুজুরর হতা হুনিরে, তাহলে আউলিয়ায়ে কেরাম, ومن يضلله فلن تجد له وليا مرشدا। যেই শয়তানর ফথত যাইবো, ইতাত্তে হনো ওলি নাই। সঠিক ফথত থাইলে ওলি উগ্গো লাইবোই। যাত্তে ওলি আছে, ইতে সিরাতে মুস্তাকিমর উদ্দি আছে। আর যাত্তে ওলি নাই, ইতে শতানর উদ্দি আছে। এতল্লাই إنما وليكم الله ورسوله والذين آمنوا। মানুষর চাইর প্রকার ওলি আছে। এক নম্বর অইলদে আল্লাহ, এক নম্বর ওলি, ওলিয়ে হাকিকি। দুই নম্বর অইলদে আর রসুল, ইবে বেলায়তর বন্টনর সেন্টার। আর রসুল বেলায়ত বন্টনর সেন্টার। তিন নম্বরে আমার রসুলের মনোনীত গাউসে পাক, খাজায়ে পাক, মুসল আউলিয়া, শাহজালাল, শাহপরান সহ এইরকম হাজার হাজার লক্ষ লক্ষ ওলি আজ পর্যন্ত ইসলাম প্রচার করে যাচ্ছে। এই তারা তিন গ্রুপরে ওলি বানাইলে ঠিক আছে। যদি তিন গ্রুপর হনো, ইতারারে যদি ওলি এক্কুয়ার বানান ফরিবো, আঁর ওলি অইলদে মুসল আউলিয়া, তার উদ্দি অইলদে আঁর রসুল, তার উদ্দি অইলদে আল্লাহ। ইয়ার বাদ দি যাইলে হদে আরুগ্গা ওলি আছে। والذين كفروا أولياؤهم الطاغوت। হদে যিতে কুফরি গইজ্জে, ইতারারে ন রাহে, আল্লাহরেও ন রাহে, রসুলরেও ন রাহে, মুসল আউলিয়া সহ আউলিয়া কেরাম ন রাহে। তো ইতার তুগ্গা ওলি আছে। ইতার ওলি অইলদে শতান। ইতার ওলি অইলদে কি? তো শতানর হাজ কি? يخرجونهم من النور إلى الظلمات। ইতে নূরর ফথ, ইতে আলোর ফথত্তুন অন্ধকারর মিক্কা লই যাইবো। জাহান্নামত লই যাইবো, বেহেশতর ফথত্তুন দুজখর ফথত লই যাইবো। আর আল্লাহর ওলি অক্কল মানুষরে দুজখর ফথত্তুন বেহেশতর ফথত লই যাইবো। আল্লাহ পাক জাল্লা শানুহু আমাদেরকে সব সময় আল্লাহর ওলিদের সাহারা নেওয়ার তৌফিক নসিব করুন। আল্লাহ পাক জাল্লা শানুহু ওলিদের মাধ্যমে আমাদের সবাইকে হেদায়েত করুন, আমিন। জীবনে একটা যেই ওলি আমাকে মৃত্যুর সময় আমার হাত ধরবেন, আমার ঈমান রক্ষা করবেন, এইরকম ওলি আমাদের বুকের মধ্যে, আমাদের হাতের মধ্যে দামন, সেই ওলির দামন ধরার তৌফিক নসিব করুন। সেই ওলির মাধ্যমে আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, আব্দুল কাদের জিলানীর মাধ্যমে আমার রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দামান আমাদেরকে ধরার তৌফিক নসিব করুন। হযরতে আল্লামা বুসিরি বলছেন, إن لم يكن في معادي آخذا بيدي، إن لم يكن في معادي آخذا بيدي فضلا وإلا فقل يا زلة القدم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. রিটার্ন টিকিট হাতে নিয়ে দুনিয়ায় এসেছি, এই দুনিয়া থেকে যাওয়ার সময় এবং কিয়ামতের ময়দানে আমার হাত যদি আমার রসুলে না ধরেন, আমার হাত যদি গাউসে পাকে না ধরেন, আমার হাত যদি আমার শেখ পীর মুর্শিদ না ধরেন, তাহলে তো আমার চাইতে বড় দুর্ভাগা আর কেউ হতে পারে? এই জন্য জীবনে একজন মুর্শিদ ধরার দরকার আছে নাকি নাই? একজন হক্কানি পীর মুর্শিদ অবশ্যই আপনার জীবনে লাগবে। আল্লাহ সেই পীর মুর্শিদ আমাদেরকে আমাদের জীবনে নসিব করুন। আমাদেরকে এই ইজ্জত সম্মান তাজিমের দিন আমাদেরকে নসিব করুন। মনে রাখবেন, যার সম্মান নাই, যার তাজিম নাই, সে যে কোনো কিছু করতে পারে। তাজিমের নাম ঈমান। তাজিম নামাজের উপরে, রোজার উপরে, এবাদতের উপরে তাজিম। যে এবাদতের মধ্যে তাজিম নাই, সেই এবাদতের নাম এবাদত নয়, সেটা শয়তানি। আল্লাহ আমাদেরকে তাজিম নসিব করুন, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. میں تو بیمار نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.